ఈ ప్రాజెక్ట్లో నన్ను ఎక్కువ ఆకర్షించింది సుబ్రహ్మణ్యపురం. ఈ దేవాలయంలో ఏవైనా అద్భుతాలు జరిగాయి కార్తీక్? ఏదో జరుగుతుంది మీ ఊర్లో. నీకు దేవుడంటే నమ్మకం లేకపోతే అది నీ కర్మ. గాంధార లిపి కొన్ని వందల సంవత్సరాల క్రితం అంతరించిపోయిన భాష. మేమంతా భగవంతుడినే సెర్చ్ చేస్తాం, నువ్వేమో ఆ భగవంతుడి మీదే రీసెర్చ్ చేస్తున్నావు. ఇది మా ఊరి సమస్య. చనిపోయే ముందు ఏం కనిపించింది? స్వామి నువ్వు వెళ్ళిపోకు స్వామి. గెలవడానికి ఆ భగవంతుడి సాయం కావాలని నేను నమ్ముతాను. నువ్వు ఆ భగవంతుడి మీదే గెలుస్తానంటున్నావు. వీటి వెనక దేవుడున్నా సరే, నా కళ్ళతో చూసే వరకు, నా చేతులతో పట్టుకునే వరకు ఈ ఊరొదిలే ప్రసక్తే లేదు. దేవుడి మహిమ లేక మానవ మేధస్స చూద్దాం.